హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ కలర్స్ ఫర్ లైఫ్ బై చెర్రీ. చాలా రోజులు అయింది కదా నేను ఇలా వాయిస్ ఓవర్ ఇచ్చి. ఇప్పుడే మా ఊర్లో వర్షం పడి ఆగిందండి. ఇలా మా ఇంటి దగ్గర ఈ ఫ్లవర్స్ చెట్టు అయితే ఉంది. నాకు ఇవి చూస్తుంటే చిన్నప్పటి రోజులు గుర్తొచ్చాయి. చిన్నప్పుడు వర్షం పడినప్పుడు ఇలానే చెట్ల పైన నీళ్ళంతా పడి ఉంటుంది కదా, ఇలా చేసేవాళ్ళం. ఆ వాటర్ అంతా పడుతుంటే చాలా బాగుంటుంది కదా, అది గుర్తొచ్చి ఇలా చేశాను. అండ్ చాలా బాగా అనిపించింది, అందుకే వీడియో తీసాను మీకు కూడా చూపించాలని. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ సబ్స్క్రైబ్ చేసుకోండి నా ఛానల్ని. అండ్ బాయ్.